너 장거리 운전하면서 차 안이 너무 덥고 시끄러워서 짜증났지? 그럴 땐 내가 딱 추천해줄 게 있어. 바로 카불의 자동차 헤드레스트 선풍기 USB 무소음 시트팬이야. 이거 진짜 좋아. USB로 간편하게 연결할 수 있어서 설치도 완전 쉽고 소리 없이 바람을 쏴주니까 차 안에서 완전 조용하고 시원하게 즐길 수 있거든. 특히 가족들이랑 같이 탈 때 애들이 잠잘 때도 방해 안 받고 잘 자더라고. 진짜로 사람들이 이거 쓰고 나서 장거리 운전도 덜 피곤하다고 하더라니까. 뜨겁고 시끄러운 차 안은 이제 그만. 바로 이 제품으로 새로운 드라이빙을 경험해봐. 너도 쾌적한 드라이빙에 빠져들 거야.